హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది వచ్చేసి సంక్రాంతికి మా డాడీకి వచ్చిన స్వీట్స్లో పార్ట్ 2. సో ఇవి కూడా ప్రీవియస్ చూపించిన స్వీట్స్ లానే ఉన్నాయి, కాకపోతే ఇందులో జంతుకులు ఎక్స్ట్రా ఉన్నాయి. ఇవి పోకొండలు. ఇవి వచ్చేసి 2 ప్యాకెట్స్ ఉన్నాయి. అండ్ గోదావరి రుచుల నుంచి సేమ్ టైప్ ఆఫ్ పూతరేకులు ట్రయాంగిల్ షేప్లో. నెక్స్ట్ వచ్చేసి జంతుకులు, దీని మీద అయితే ఆనియన్ పూస అని రాసింది. నెక్స్ట్ వచ్చేసి జంతుకులు, పాలకూర జంతుకులు అంట. స్వీట్స్ ఏమో కానీ వీళ్ళు ఇచ్చే డబ్బా మాత్రం భలే అనిపించింది నాకు. నెక్స్ట్ వచ్చేసి నార్మల్ అరిసెలు ఒకటి, నువ్వుల అరిసెలు ఒకటి ఉన్నాయి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఫాలో చేయండి. ఇవి వచ్చేసి బెల్లం సున్నుండలు. అండ్ నెక్స్ట్ స్వీట్ వచ్చేసి కజ్జికాయలు. ఇందులో మీ ఫేవరెట్ స్వీట్ ఏంటో కామెంట్ చేసి చెప్పండి. ఇంకా స్వీట్స్ అండ్ గిఫ్ట్స్ ఏమైనా వస్తే నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను. మీరు కూడా మీ ఇంట్లో చేసుకున్న పిండి వంటల గురించి, మీకు వచ్చిన స్వీట్స్ గురించి కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పండి. బై బై, సీ యూ విత్ ద నెక్స్ట్ వీడియో. వీడియో నచ్చితే లైక్, అలాగే సబ్స్క్రైబ్, ఫాలో చేయడం మర్చిపోకండి.